사실 조금 늦었어. 반갑습니다. 섬진강 휴게소 건너편 정자 포인트에서 한 500m 정도 망덕정 하루입니다. 여기가 또 갯바위가 하나 있어서 이쪽에 들어봤습니다. 정자 쪽에는 한 4분 정도 낚시를 하시는 것 같더라고요. 그래서 저는 조금 더 하류 쪽에 자리를 잡았습니다. 지금 시간이 한 4시 한 20분 정도 됩니다. 1시간 정도 낚시가 가능할 것으로 그렇게 생각됩니다. 부지런히 준비해서 한번 낚시를 시작해 보도록 하겠습니다.
감성돔입니다. 사이즈가 조금 됩니다. 2마리째입니다. 사이즈가 조금 됩니다. 어이구야, 제법 큽니다. 사이즈가 조금 되는 정도가 아니고 제법 큽니다. 자, 제법 큽니다. 사이즈가 제법 큽니다. 자, 40 조금 넘겠습니다. 40 조금 넘겠습니다. 40 조금 넘겠습니다.